আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমরা একটা সেল পোস্ট দিলাম, কিছু কবুতর সেল করবো। এটা দেখতে পারেন আপনারা, কাগজি কবুতর, কাগজি বাচ্চা সহ আমরা 1500 টাকা বিক্রি করলাম ইনশাল্লাহ। দুইটা বাচ্চা আছে, বাচ্চা সহ এক জোড়া কাগজি 1500 টাকা বিক্রি করবো। গিরিবাজ এটা বাচ্চা সহ আলহামদুলিল্লাহ আমরা 1200 টাকা বিক্রি করবো। এটার সাথে একটা বাচ্চা আছে, বাচ্চা বাক্কা বড় হয়ে গেছে আলহামদুলিল্লাহ। এটা 1200। ওটা প্রাইস কইয়া দিলে না আপনারারে, কারণ ইজি ইজি আপনারা যাতে কোনো কিতা করতেন না হয়, যে দামাদামি লইয়া কোনো কিতা যাতে না করতে হয় এর লাগি। এটাও দেখরা বাচ্চা সহ, এটা 1200। আপনারা স্ক্রিনশট লইয়া আমারে দিলাইবা, আমি আপনারা ইজি দেখাইয়া দিলাইতাম যে কোনটার কথা কইছি আমি। এটাও 1200। সবসময় আপনারা স্ক্রিনশট লইয়া দিবার চেষ্টা করবা। এটা হইল গিয়া, এটার সাথে বাচ্চা নাই, এটা হইল গিয়া 1000 টাকা জোড়া। এটার সাথে বাচ্চা নাই। ইনশাল্লাহ, 1000 টাকা জোড়া। আপনারা যে কোনো সময় আমার লগে কন্ট্যাক্ট করতে পারবা, হোয়াটসঅ্যাপ, ইমোত অথবা আমার ফেসবুকও, হাসান কবুতর ফার্মর ফেসবুকও যোগাযোগ করতে পারবা। এটা বাচ্চা সহ 1200 টাকা। বাচ্চা একটা বাক্কা বড় হয়ে গেছে, 15 দিনের কাছাকাছি হয়ে গেছে। আরও 10-12 দিন বাদে ওই দুটা খানি কিনিব, পুরা লই কিনিব ইনশাল্লাহ। তো বাচ্চা সহ যেটা এটা 1200, বাচ্চা ছাড়া 1000 টাকা বেচলাম আমরা। আপনারা যোগাযোগ করতে পারেন আমার সাথে, স্ক্রিনশট লইয়া আমারে দিলাইবা, তখন আমি খুলতে পারবো। যে জোড়া নিতে চাই আমারে জানাইবা। তো আলহামদুলিল্লাহ, আপনারা আরোটা দেখতে পাররা, এটা হইল গিয়া 1000 টাকা জোড়া। এটা বাচ্চার লগে নাই, ওইটা গরম নেওয়া মাত্র, ওইটা ওই এক হাপ্তার ভিতরে ইনশাল্লাহ ডিম পাড়ি দিব, কারণ অলরেডি বাচ্চা এটা বড় হয়ে গেছে। আমরা হরাই দিছি বাচ্চারে, তারা মিটিংও চলের। আপনারা ইনশাল্লাহ নেওয়ার সাথে সাথে ডিম পাড়ি দিব। এটা চাইর পাঁচবার অলরেডি বাচ্চা ফুটাইয়া আসছে। তো ইনশাল্লাহ আপনার কবুতরও ফিট হয়ে গেছে, কোনো সমস্যা হইতো না ডিম বাচ্চা করতে। তো এটা 1000 টাকা জোড়া, বাচ্চা সহ 1200, আর কাগজি হইল গিয়া 1500। এটা দেখতে পারা খুব সুন্দর সুন্দর কবুতর, বাচ্চা হইয়া 10-12 দিনের বাচ্চা হয়ে গেছে। তো এটা একটা বাচ্চা সহ 1200 টাকা। ইনশাল্লাহ, ইনশাল্লাহ, বাদ বাকি আপনারা দেখতে পারা এখানে আরো জোড়া কবুতর আছে। এটা হইল 1200 টাকা জোড়া, একটা বাচ্চা সহ আছে, বাচ্চাও বাক্কা বড় হয়ে গেছে, 10-12 দিনের বাচ্চা হয়ে গেছে। এটা নেওয়া মাত্র কয়েকদিন পরেও দেখবা খানা দানা একে উড়াল দিলাইছে। খুব সুন্দর এটা কবুতর। এটা হইল 1200 টাকা জোড়া। আর আপনারা দেখতে পারা যে সকলটির লগেও প্রায় বাচ্চা আছে, অনেকটা ডিমও বনা আছে, অনেকটা আছে গরম নেওয়ার সাথে সাথে আপনার ডিম বাচ্চা করে দিব। এটাও দেখতে পারা এক জোড়া কবুতর, এখানের মাঝে বাচ্চা নাই অবশ্য, এটা 1000 টাকা জোড়া, বাচ্চা ছাড়া 1000 টাকা জোড়া। এটা ফিক্সড প্রাইস, আপনারা কোনো দামাদামি করবা না দয়া করিয়া। আর আমার সাথে যোগাযোগ করবা হাসান কবুতর ফার্মও, হাসান কবুতর ফার্ম লেখলেও ফেসবুকও পাইবা, হাসান কবুতর ফার্ম, ইউটিউবও আমার ভিডিও এখন পাইবা। আমরা সিলেটি ব্লগার চ্যানেলের মাঝে সব ভিডিও পাইবা। এটা গিয়ে আপনারা সাবস্ক্রাইব করে রাখলে সকল সময় আমরা ইনশাল্লাহ কবুতর সময় ছাড়মু কিতা, সেইগুলো আপনারা দেখতে পারবা। এটাও এক জোড়া কবুতর দেখতে পাররা, এটা ডিম বাচ্চা সবগুলা গ্যারান্টি, এটা কোনো মিস নাই, কারণ আমরা সবসময় ডিম বাচ্চা করাইলাম। এটা 1000 টাকা জোড়া। আর পরে এই মধ্যে দেখতে পারা কিছু বাচ্চা কবুতর, এগুলো 2 মাস 3 মাসের বাচ্চা যেগুলা, ওগুলা প্রায় 20-25 জোড়া আছে এখানে, 20-25 পিস আছে। তো আমরা ইনশাল্লাহ ওগুলাও কিছু সেল করতাম চাইলাম। আসলে অনেক কবুতর হয়ে গেছে, কন্ট্রোল করতে পারলাম না, খানি বনি অনেক কষ্ট হয়ে যায়, এর লাগি কিছু চাইলাম সেল করিয়া একটু কমাইতাম। তো বাচ্চাগুলো আপনারা নিতে পারবা, গিরিবাজ যেগুলো, এগুলো 700 টাকা, আর কাগজি হইলে 600 টাকা নিতে পারবা জোড়া। 2 মাস 3 মাস বাদে ওইগুলো ডিম বাচ্চা করা আরম্ভ করে দিবে। অলরেডি কিন্তু 1.5-2 মাস, 3 মাস হয়ে গেছে এখন জোড়া নিয়ে। তো একটা চিলা আছে, এটা সেল করবো না, বাকিগুলো আমরা সেল করবো ইনশাল্লাহ। আপনারা চ্যানেলটারে আমার সাবস্ক্রাইব করে রাখবা। আমরা সিলেটি ব্লগার, এটা আমরা চ্যানেলের নাম। আর ফেসবুকও আছে আমরা হাসান কবুতর ফার্ম, হাসান কবুতর ফার্মর পেজও আছে, পেজও গিয়ে আপনারা লাইক দিয়ে রাখবা। ইনশাল্লাহ হাসান কবুতর ফার্মর একটা গ্রুপ আমরা করবো, আপনারা দেখতে পারবা। দেখতা পাররা আপনারা সব কবুতরে এই মুহূর্তে খানি দেওয়া অইছে বাচ্চাগুলারে। এগুলো শুধু বাচ্চা দেখাই, আগে যে ভিডিও দেখাইছি কিন্তু আপনারা প্রায় শখ অইয়া আইছে, এগুলো শুধু বাচ্চাগুলা দেখাইরাম। কয়েকটা বাচ্চা যেগুলো সেভ দিব আর কি এগুলা। জাজাকাল্লাহ, ইনশাল্লাহ like, comment, share করবা, লগে থাকবা, আমার সাথে যোগাযোগ করবা, আমার ফোন নম্বরে, ফেসবুকে, ইমোতে করতা পারবা, হোয়াটসঅ্যাপও করতা পারবা।